팩톤탑 내피셜록 탐정사무소를 개업한 지 이제 한 달이 좀 넘었는데 그런 의미에서 초심으로 돌아가고자 오늘만큼은 개업날의 마음으로 열정적으로 추리에 참여해보도록 하겠어. 자, 오늘 같은 날 나와 함께할 영광의 주인공들이 누구일지 굉장히 궁금해지는데 거기 친구들! 늦장 부리지 말고 빨리 내려오라고. 뭐 하는 거야? 아이고 참 진짜 오래 기다리게 하네. 반갑네. 오늘 탐정들인가? 네 맞습니다. 맞습니다. 근데 왜 이렇게 낯익는 얼굴이지? 낮이어서 그래요. 그렇구나. 오늘 낮이에요 지금. 나 낮이어가지고. 지하에만 있다 보니까 몰랐네. 아유. 그래, 자리에 다 앉아. 자, 자리에 앉고. 쾌쾌한 냄새. 미안해. 나 혼자. 좀 향수 좀 뿌리고 그래요 탐정님. 환기 좀 시키고요. 그래, 다음에 올 때는 뭐 향수 챙겨오고. 아유. 그리고 내가 듣기로는 오늘 탐정은 뭐 오늘 탐정 중에 윤사나 탐정이 뭐 서기를 맡았다고 내가 들었어. 서기가 뭔데? 서기. 잠깐만. 서기 안기. 서기 아니 탐정들. 네. 그러면 우리 말장난하러 여기 온 게 아니라고. 서기 알지. 사실 서기는 업무 같은 뭐 이런 거를 정리하는 사람이야. 잠깐만. 탐정들. 난 소장인데 왜 나한테 자꾸 반말을 하는 거지? 죄송합니다. 왜 보자마자 이렇게 반말을 하면 내가 좀 당황스럽잖아. 그래 우리 존댓말을 하자. 서기는 오늘 일단 이 옆자리로 와. 감사합니다. 오늘 서기 일단 내 옆자리에 앉아가지고 서기에게는 약간의 권력이 주어진다고. 계속 서 있어. 서기니까. 아니야, 너가 두 번째로 여기서 센 거야. 그러니까 탐정들의 말을 안 들어도 돼. 똑바로 안 하죠? 죄송합니다. 자, 내가 서기의 역할을 알려줄게. 서기는 오늘 이제 우리가 추리한 내용들에 있어서 칠판에다가 너가 쓰고 싶은 대로 다 적으면 돼. 그러니까 여기 분필을 잡고 오케이. 서기 오늘 여기다 열심히 이제 적으면 되고. 알겠습니다. 탐정들은 서기의 말을 굉장히 잘 들어야 돼. 그래서 네 알겠습니다 소장님. 자, 글씨 못 쓰는데요. 시작이 좋아. 시작이 못생겼다로 가는구만. 좋습니다. 정답. 자, 일단 자리에 앉고. 일단 자리에 앉아. 자, 오늘의 의뢰인은 바로 아로아야. 그리고 추리 대상은 얼마 전 정규 1집으로 컴백한 아스트로야. 혹시 뭐 이 친구들에 대해서 좀 아는 게 있나? 그 친구가 그 스페인어로 별. 네. 별이란 뜻이구만. 네. 그리고 얘네 6명이지. 그치. 오늘 탐정들. 근데 자꾸 왜 반말을 하지? 뭐다 난 우리끼리 난 소장이야. 데뷔 소장님. 몇 년도예요? 지금- 탐정님. 몇 년생이세요? 네? 저 94년생입니다. 아니요. 친구네 우리. 아니, 그게 아니라 지금 내가 여기 소장이야. 그러니까 니들은 지금 여기 지금 놀러 온 게 아니고 지금 우리가 추리하러 온 거라고. 난 사장이야. 난 대장이야. 정말 막장이구나. 난 써든 소장이야. 그래, 니들 하고 싶은 대로 하고. 자, 본격적으로 이제 추리를 시작해 볼 건데 이제 추리에 앞서서 설명할 게 있어. 오늘 이제 추리에 있어서 가장 멋진 활약을 펼친 단 한 명에게는 탐정 수료증이 수여될 예정이니까 굉장히 좋은 거야. 진짜 좋겠다. 그러니까 다들 열심히 했으면 좋겠네. 알겠습니다. 자, 그러면은 이제 정규 2집으로 멋지게 컴백한 아스트로의 모든 것을 함께 추리해 보자고. 그래. 오케이. 뭐 적을 게 있었나? 소장님이 말씀하시고 다 적고 있습니다. 칠판에 적으라 했잖아. 자, 가장 먼저 아스트로의 프로필을 추리해 볼 건데 오늘 탐정들이 얼마나 열심히 조사했는지 한 명 한 명씩 한번 발표를 해보자고. 자, 누구부터 할까? 그럼 막내부터 가야죠 막내. 아니, 여기 석이야, 석이. 아니 저희 막내. 거기 막내. 인턴이네 막내야. 인턴. 준비됐지? 막내야. 먼저 하자. 한번 해봐. 발표를 한번 해보자고. 다 인턴이네. 저 일어나서 발표 안 해. 그치, 그게 예의지. 네 서기. 자 저는 일단 활동명 진진 씨에 대해서 조사를 좀 해왔습니다. 막둥이가 아니라 망둥어지. 맞습니다. 찬성합니다. 시작하라고. 시작했어. 수정상 감사합니다. 그래. 열심히 하겠습니다. 시작해보라고. 거기 밑에 어부도. 왜 이렇게 느림. 자, 일단 활동명 진진. 진진에 대해서 조사했구만. 이 친구는 장래희망이 좋은 아빠입니다. 아유. 뭐 좋은 아빠. 벌써 아빠가 되려고. 아버지. 네. 좋은 아빠. 아이고, 아버지, 네. 뭔가 이 친구는 굉장히 강아지를 닮고 햄스터를 닮고 네네. 좀 굉장히 느린 아니 친구예요. 물고기 닮았던데. 네, 그래서 이 친구에 대해서 네. 제가 조사를 해봤는데 그러니까 DNA 검사를 해봤습니다.
사람이 아니에요. 아 사람이 아니야 진진이란 친구는 또 생선이야? 아니야. 동물인가? 동물 쪽에. 아 동물 쪽에. 포유류 쪽에. 아 원래 포유류. 사람 동물인. 나무늘 그렇지 사람도 동물이지. 왜 갑자기 정색을 하지? 서기. 아 나무늘보라 해서 지금. 아니, 왜 근데 자네가 왜 진진 집 얘기하고 있는데 왜 자네가 기분이 나빠하는 거야? 왜 그러는 거야? 왜 그러는 건가? 아이, 혹시 그래도 자네 진진인가? 조사한 정이 있는데. 아 오케이 뭔가 오케이 오케이. 말넘심이잖아요. 그치. 알겠습니다. 한번 편하게 얘기해봐. 그래. 일단 좀 끝났어요? 들어보지. 끝났어? 잠깐만. 잠깐만. 우리 탐정. 너무 성의 없는 거 아니야? 서기. 이어서 해보라고. 자, 이 또 아스트로인 것 같더라고. 아, 아스트로 내가 또 멤버? 조사를 해보니까. 아스트로 멤버. 근데 이 사람이 생각하는 서열이 있어. 서열 중요하지. 네. 근데 들어보자. 뭐 이분은 이제 뭐 형님이라고 부르더라고요. 그 윗사람들을. 그 팀의 윗사람들을. 그래서 일단 서열 1위가 사나 형님. 서열 1위 사나. 그다음 2위가 라키 형님. 라키. 뭐 3위 비니 형님, 4위 은우 형님, 그리고 5위를 자기 자신이라고 생각하고. 그럼 6위가? 네, 6위는 명준이라고. 그냥 반말을 써놨구나. 그건 맞네. 내가 나도 조사를 해보니까 그건 맞는 것 같아. 맞는 것 같아. 그럴 수 있지. 뭐. 그리고 뭐 멤버들이 어떻게 생각하는지 자기를. 뭐 근데 착하긴 하지만 답답한 형. 대신 형은 나의 이상형. 이라고 자기가 형이었어? 진진이 그 막내 아니었나? 그렇게 알고 있는데 내가 일단 들어보니까 제 프로필이 잘못됐네. 키가 170.3이고 몸무게가 이제 65kg네. 이거 뭐 수정하고 싶은 사람인가? 최신기 아니에요. 최신기 아니에요. 조사해보니까 또 최신기 아니야 이게. 강아지 낡음은 뭐야? 닮음. 닮았다고? 닮음. 또 키도 수정해달래. 섰잖아 지금. 아니 내가. 아니 그 정확히 조사해온 거 아닌가? 왜 계속 바꾸려고 하시나? 내가 조사했지 제 서기가 한 게 아니야. 그렇고. 석이 알아서 합니다. 네, 석이 일단- 알아서. 네. 일단 뭐 석이 마음이니까. 네. 일단 제가 들어봤을 때는 일단 안기. 아니 일단은- 근데 또 네. 뭐 아스트로 멤버들의 이상형이라고 그러는데 그거는 뭐 아스트로 멤버들한테 물어본 겁니까? 협의가 된 겁니까? 이상형이라고요? 이상형이라고 하던데. 이상하게 생겨서 이상형? 이상하게 생긴 형. 이상하게 생긴 형. 그러면은 내가 이상한 형인데 이상형으로 잘못 썼네. 줄임말이죠. 이상하게 생긴 형을 이상형으로 적었구나. 조사를 좀 더 열심히 해야 될 것 같아. 너무 대충 한 것 같아. 진진이란 친구에 대해서. 오늘 탐정이 좀 그러네. 저는 현장파여가지고. 또 현장파구나. 자 그럼 또 다른 석이가 다른 탐정 또 얘기를 해볼까? 뭐 누가 해볼까 이번에? 야 근데 너 오늘 왜 이렇게 정신이 없어 석이? 예? 여기 뭐 놀이터야 여기가? 석일 시켜서 그래. 홍보해야죠, 홍보. 저 키 큰 거 석이 그렇게 해가지고 너 자랑하지 말고. 다음 탐정 혹시 누가 얘기해볼까? 제가 해보겠습니다. 그래 비니 탐정이. 괜히 서서였네. 서도 작아서 안 보여? 일단 이제 활동명은 똑같아요. 본명이랑 문빈이고요. 문빈이란 저는 친구. 문빈 씨를 조사했는데 똑같더라고요. 이제 문빈 씨를 표현하는 키워드 키워드가? 또 3가지가 있었는데 그 중에 가장 좀 제가 좀 특별하다 생각한 건 얘가 개야. 왜? 얘가 얘가 개야. 개야. 얘가 개야. 얘가 강아지야. 강아지다. 얘가 개라고 개. 얘가 개 할 때. 얘가 진짜 개야. 그치? 야, 석이가 잘하네. 그런 의미. 얘가 개야. 얘가 개야. 약간 자랑할 만한 듯한. 내가 전에 말했던 있지? 얘가 개야. 얘가 개야. 얘 진짜 물어. 그런 느낌이지. 가끔 이제 물기도 해요. 물 수도 있지. 물 수 있지. 그게 종류가 있을 거 아니에요. 그것까지는 안 알아봤어요? 개털 알레르기가 있어요, 이 친구. 개가. 네, 개가. 근데 개네. 그러면 문빈이랑 그 친구는 무엇을 자랑하고 싶길래 걔는 걔라고 그렇게 얘기할 수 있는 거지? 그거는 뭐 차차 알아가야죠. 오케이 얘기해봐. 말 잘하네 이 이제 친구. 또 이제 문민 씨가 생각하는 아스트로의 서열이래. 서열은 네. 설열. MJ 진진 차은우 문빈 라키 윤사나 이 순입니다. 이거 내가 봤을 때 나이 순을 그냥 조사하기 싫었나 봐. 그냥 내가 봤을 때 나이 순을 적어왔는데 이게. 그 친구가 굉장히 바르더라고. 바른 친구. 존중할 줄 아는 거죠. 자기보다 윗사람. 동방예의 지국이다 보니까. 정말 진진 그 친한 친구랑은 정말 다르구나. 그러게 이 친구는 참 성의도 없고 대충하고 이제 큰일 또 났네. 이 관계에 대해서도 한 명씩 또 물어봤는데
가장 좀 인상적인 답변이 이제 문빈과 진지는 답답해하는 관계이다. 답답해하는 관계일 수 있지. 진진이가 사이랑 안 좋구나. 제가 봤을 때는 이게 그 보니까 진진이 많이 느려요. 느리고 여기 써 있더라고. 항상 그 어떤 거를 진행할 때 신중한 건 좋은데 그 신중함이 독이 될 때가 있어서 많이 답답해한다. 그럴 수 있지. 여기 단점을 느리다라고 내가 적어놨어 이 친구. 잘 이 친구 조사해야 좀 근데 얘기 좀 해야 될 것 같아요. 그러니까 이 친구 좀 진짜 아이고 조사할 때 느꼈죠. 짜증난다고 그냥. 짜증날 수 있지. 또 이제 첫 인상과 현 인상이 제일 다른 멤버는 MJ. 어떤 면에서 그 MJ라는 친구가 좀 다르다고 생각을 하는 거지? 지금은 굉장히 밝고 또 이제 이미지가 엄청 소위 이게 아닌데. 소위 뭐 아니, 편하게 얘기해. 소위 얘기해봐. 약간 되게 이 엄청난 매력이 있잖아요. 그럼 이렇게 뭐라고 생각하지? 정확히 짚어줬으면 좋겠네 그 친구에 대해서. 네. 좋은 그 에너지를 이렇게 하는데 처음에 봤을 때는 또 조용히 가만히 있었다고 해요. 사실 그 친구가 같이 하게 될 줄 몰랐다. 이렇게 아스트로의 멤버가 될 줄 맞아, 몰랐다. 나 이거 들었어. 저기 석이야. 석이 씨. 네. 오늘 놀러 왔어 혹시? 아니 뭐 여기 미술학원이야? 아닙니다. 근데 뭐 집중 안 하고 혼자 이렇게 그리고 자, 이제 뒤에서 자꾸 끝났어요. 마지막이. 네. 집중해야지. 멤버들은 나를 어떻게 생각할까? 얘는 내가 있어줘서 고맙다고 생각할 거다. 오. 그거는 뭐 약간 잘난 척. 약간 좀 잘난 척 허세. 근데 이게 잘난 척이 아니라 보니까 이게 또 허세. 표현할 때는 또 표현하더라고요. 그런 거에 있어서 뭐 아스트로 멤버들은 비니가 지금 얘기한 것들에 있어서 뭐 불만이거나 아니면 맞다고 인정하는 부분이 있나? 제가 한번 라키 친구한테 물어봤어요. 라키 친구. 라키 친구가 문미 씨는 조금 약간 허세가 있다고. 야 문빈이라는 친구는 허세가 있다 저거죠. 이건 꼭 짚고 가야 돼. 허세 있는 친구. 그래서 문세. 문세 괜찮네. 자 그러면 이어서 우리 라키 탐정이 한번 발표를 한번 해봐. 제가 라키 씨를 이제 좀 조사를 해왔는데 이 친구가 좀 특별한 게 있어요. 뭐가 특별하지? 이 친구가 약간 이거는 저는 이럴 수 있나 싶은데 단점이 뭐냐면요 없는 게 단점입니다. 없는 게 단점일 수가 있을 수가 있구나. 그 두 글자가 빠졌네. 앞에 장점이 빠졌어. 장점이 없다. 단점이 없어요. 장점? 그게 단점이에요. 그러니까 장점이 없는 게 단점이라. 제가 봤을 때 단점 많던데. 그러니까 장점이 없는 게 단점. 아니면 뭐 비니 탐정이 조사했을 때 뭐 라키 친구의 단점은 뭐라고 생각하나? 라키 친구의 단점은 그 옛날 이야기를 자꾸 꺼내가지고. 맞아. 친구가 라떼nen을 되게 좋아해. 라떼 적어야 돼. 라떼 친구. 라떼. 중에서도 녹차 라떼는 녹차 라떼도 좋아하는데 또 녹차 라떼. 재미없음 적어놓고. 노잼. 노잼이고 이제 잼 중에 노잼이. 그러니까 요즘에 좀 재밌어졌는데. 그리고 본인이 재밌다고 생각해도 있네요. 재미가 없어요. 꼴락. 꼴락. 인사를 안 하면 맞아. 이 친구가 인사에 되게 신경을 많이 써요. 근데 그 본인도 열심히 하는지 모르겠어요. 아니 한때 제가 친구한테 물어봤어요. 연습실에서 무슨 일이 있었냐 물어보니까 연습생 친구들이 인사를 안 했다고. 그래서 그냥 한마디 했대요. 근데 그게 그 멤버들이 꼰대라고 막 이렇게 막 그렇게 보일 수는 있지. 그치. 연습생들은 뭐라 생각했겠어. 인사 좀 많이 하. 너무 존경해서 너무 그러니까. 떨려서 인사를 못한 건데. 그렇지 그런 의미도 있을 텐데. 나한테 갑자기 왜 저러시지? 얼마나 그 상처일 수도 있단 말이야. 그 친구들한테는 또. 라키 씨가 그런 점이 문제군요. 말투가 왜 그래요? 말투가 갑자기 어디서 전국적으로. 잠깐 타임. 뭐하는데 너는? 넌 조사를 뭐 하는 거야? 뒤에 뭐 있나? 귀에 기지가 있지. 확인해 봐. 그래 알았어. 아니 뭐야 이 친구도 야 앉아봐봐. 아니 안 되겠어. 서희가 너무 저기 산만해가지고. 성이 바꿔주면 안 돼? 근데 잘 적고 있어요. 저 나름 잘 적고 앉아서 있는데. 해, 앉아서. 너무 산만해 지금. 오케이, 알겠습니다. 이 친구한테 물어보니까 이 친구도 사나 행님을 모신다고 하고. 아유 그 정도. 내가 알기로는 그 사나 친구는 막내로 알고 있는데 모실 정도면은 뭐 막내 온탑인가? 막내 온탑 느낌인 거. 막내 탑. 그 친구가 키도 굉장히 크고 그리고 얼굴도 굉장히 크고 그렇지. 그리고 다 크답니다. 그러면 그 라키 친구는 왜 사나를 형님으로 모시는 이유가 뭐가 있을까? 그게
제가 한번 라키 씨한테 살짝 물어봤어요. 굳이 사나 씨한테 사나 씨를 형님을 모시는 이유가 뭐냐? 네. 자고 있을 때 그렇게 때린답니다. 자고 있을 때 때리는구나 멤버들을. 야, 자고 이거는 있을 때 때리면 그건 그거만큼 이게 치사한 게 없는데. 깨어 있을 때는 모르겠는데 자고 있을 때는 무방비한 상태라고 말해요. 앞뒤가 좀 다른 친구인가 봐. 예, 그 친구가 앞뒤가 너 앞뒤가 다르냐? 돌아와봐. 다르네. 너 왜 뒤에는 눈이 없니? 앞뒤가 많이 다른 친구. 앞뒤가 똑같아야지. 그러니까. 아니 그러면 그 사나 친구는 네. 잣때 혹시 어떻게 때리나? 잘 때 때린 적이 없는데. 이렇게 팔꿈치로 때린다. 이거 오반 거 같아. 그 오버하지 말라 저거. 내가 알기로도 이거 이거는 약간 아니야. 좀 아까 썼어요. 이건 좀 과한 것 같아. 내가 볼 때 좀 어느 정도 이게 MSG가 너무 쳐진 것 같은 느낌이 그 드는데. 친구 굴삭기도 주먹을 못 아니고. 써요, 주먹을. 아 주먹을 못 쓰는구만 네, 또. 그 주먹 대신 이게 나가는 거예요. 그래도 좀 양심이 있네. 주먹은 못 쓰고 자, 또. 그 서기 저 위에 노잼 별표 쳐. 잠깐만요. 이거만 적고요. 주의하고 주의. 특별. 프로필 키 167. 아따. 볼레키도 적어줘. 볼레키. 볼레키. 여보세요. 본키. 여보세요. 본키라. 보기 지켜줘야 돼. 네, 알겠습니다. 자, 그럼 이어가지고 이제 사나서기 가봅시다. 네. 제가 끝난 거야? 사나를 끝난 거야? 조사해 왔는데요. 락키 뭐 할 얘기 더 있어요? 아니 박민혁 씨예요, 박민혁 씨. 민혁 씨. 네. 뭐 락키에 대해서 좀 더 할 얘기가 있어요? 아니 뭐 시간이 없다면 넘어가도. 아니, 그게 아니라 네. 알려서 하세요. 네, 뭐 아니 그거 뭐 중요한 포인트 적혀 있는 부분이 있을 텐데 그것만 혹시 마지막 읽어볼까요? 것만 해. 마지막 네. 것만. 마지막 게 아니라 많이 남았어요. 괜찮아. 나도 안 했어. 예. 그러니까 포인트만 하라고. 포인트만 하라고. 라키. 야, 말 많으면 말만 써. 말만. 아니 오늘 진짜 많네. 오늘 탐정들이 굉장히 어수선한데 제가 제일 깔끔했죠. 일단 나는 그 비니 탐정이 그래도 제일 팍팍 이해가 잘 됐어요. 감사합니다. 뭐 다 조사했지만 제일 성의 없었고요. 뭐예요? 아닙니다. 일단 얘기해보세요. 네, 네네. 그래서 제가 이제 라키 씨를 이렇게 그렇게 조사를 해봤는데 네. 지금 이때까지 얘기를 했잖아요. 네. 막상 보니까 또 할 얘기가 없어요. 아유. 네. 넘어갈까요? 네, 넘어가도록 네. 하죠. 서기 씨. 끝이에요? 네. 이거 노잼 진짜 체크해주세요. 이거 별표 해주시고요. 자, 다음 서기 가봅시다. 네, 서기 제가 윤사나를 조사해봤는데요. 네. 일단 장점이 애교 있는 성격이라고 합니다. 아니 제가 볼 때 건들건들거리는 성격 아니에요? 네, 애교 있는 성격. 애교 있고 자, 단점은 뭐냐? 단점 뭘 것 같아요? 단점이 애교 있는 성격입니다. 장단점이 비슷하구나. 네, 장점. 단점 이마. 단점. 네, 이마가 반짝 태평양 마음처럼 넓다. 아니다. 반사를 쫙 이렇게 쏴. 자, 조명이 자, 필요없다. 그리고 또 내가 생각하는 아스트로 서열. 서열 중요하지. 여기 6칸이 있어요. 6칸. 하나, 둘, 셋, 넷, 멤버가 다. 6명이니까. 과연 나. 네. 내가 내가 제일 제일- 잘 나가요? 위. 자기 제대로 말고는 뭐 아래로는 다 생각도 안 한다 그냥 이음이네요. 이렇다고 합니다. 이러니까 위로 모셔지는 거야. 이게. 반란이 일어난 이유들이 다 있어요. 이렇게 썼더라고요. 그래가지고 뭐 아스트로와 사나의 관계는 뭐 일단 진진님과 그 관련이 좀 있는데 윤사나와 진진은 키가 투탑인 관계다. 위아래로. 양대 산맥. 네. 위아래로. 내가 조사한 거 보니까는 진진과 윤사나는 나에게 키를 주기로 한 관계이다라고 조사를 했거든. 아니 잠깐만. 혹시 키를 줄 수 있나? 키 요즘에 줄수 있죠. 요즘에 가능하지. 요즘에 가능하구나. 이식도 가능해서. 혹시 그 윤사 친구한테 뭐 들은 게 있나? 뭐 키를 나눠준다. 그건 들은 적 없는데 그냥 그래. 투탑인 거는 이제 제일 크고 제일 크고. 제일 작고. 네. 그런 의미에서. 그런 의미에서 그런 쓴 건데, 관계다. 신기하네요. 그러게. 또 뭐 어떤 거 조사했어 또? 그리고 첫인상과 현인상이 제일 다른 멤버. 그러니까 진진영이랑. 아유 진진. 그 친구 진진이랑 특이하구만. 계속 엮이네. 그러니까. 짜증나게. 너 왜 분위기 짜증 나지? 그러게. 이입이 된 거지. 이입이. 이입이 된 거죠. 그런 거. 이게 정이 든다니까 조사를 하고. 그만큼 몰입하신다는 거지. 몰입을 제대로 하는 것 몰입을 같아. 잘함. 머리. 몰입.
진짜 막 적는구나. 그 친구가 항상 그 노래 부를 때 목 튀어나온다는 소리 있던데. 아 거북이설. 아 이게 약간 그 뭐냐 거북이 저거. 소변 참는 창법이라고. 아 약간 이렇게 한번 보여줄 수 있나? 그 소변 찾는 창법. 소참. 네. 예를 들어서 그냥 뭐 넌 나의 one and only one. 어디까지 뺄 건데 목을? 그만큼 아 그만큼 특이하구만. 그만큼 목 디스크가 있다는 거지. 그렇지 그렇지. 이게 끝입니다. 그치야. 근데 내가 봤을 때는 저 내가 제일 위다라는 거에 그 근거가 있나? 그러게. 오 그거는 제 못 키가 들었는데 위긴 하지. 아마 얘가 막내다 보니까 약간 좀 장난도 많이 치고 아, 그러는데 막내라도 생각이 없구나. 네, 생각이 없다. 생각이 없어. 생각이 없을 수 있지. 근데 오늘은 또 특별히 내가 원래 조사를 잘 안 해. 근데 오늘은 특별히 내가 그 MJ라는 친구를 조사해 왔어. 오 괜찮은데. 내가 괜찮아요. 괜찮아? 저는 안 해도 돼요. 여기 이미 있어요. 그렇지만 귀지도 있어? 나도 어떻게 시간을 내 가지고 조사를 네, 해왔으니까. 오늘 한번 내가 한번 얘기를 해볼게. 괜찮아, 진짜 괜찮아. 안 해도 되는데. 그래 들어줘 친구들. 그래도- 여기까지 왔는데 내가 너희 앞에서 그냥 뭐 아무것도 안 할 수는 없잖아. 안 해도 돼. 나는 소장인데 나름. 야 그래 소장. 제대로 적어보겠습니다. 그럼. 소장인데 소장인데. 자 MJ라는 친구를 조사했어. 야 잘했다. 일단 키워드. 진짜 잘했다. 박수. 와 역시 소장이. 그렇게 박수까지 칠 정도는 아니고 얘들아. 기립박수지. 아이 뭐 그거 조사했다고 그렇게 박수 칠 정도 아니야. 너무 그러지 마. 일단 앉아봐. 자 일단 키워드 그 친구에 대한 키워드야. 키워드. 상남자 짐승 되고 싶습니다. 남자. 네. 짐승? 네. 짐승이지. 짐승. 흑돼지 뭐 이 정도. 흑돼지. 짐승. 인간이 되려고 해야지 왜 짐승이 되려고 그래? 그만큼 이제 뭐 상남자가 되고 싶다. 와일드. 막. 그러니까 그 친구를 얘가 봤는데 약간 몸이 약간 점점 좀 이제 근육이 생기고 있더라고 내가 봤을 때는 조사했는데. 그러면 이제 약간 돼지에서 멧돼지가 되는 건가? 거기서 흑돼지까지. 흑돼지까지. 그렇게 될 수는 있지. 점점 시꺼매져. 그치. 일단 그렇고 키워드는 그래. 그리고 그 친구가 생각하는 서열. 오늘 뭐 오늘 왜 이렇게 재밌어? 오늘 석이 내가 먹어도 제일 행복해 보여. 뭐 제대로 하겠습니다. 오늘 탄핵 가봐? 아닙니다. 예? 죄송합니다. 예. 자, 내가 봤을 때는 일단은 그 친구가 생각하는 라키 관계에 대해서 여기서 봤는데. 오 라키랑 관계가. MJ와 라키는 모르는 관계다라고 적혀있어. 그거는 맞네. 그럼 이렇게 하면 되는 겁니까? 나도 그렇게 알고 있는데. 여기 모르는 관계라고 내가 조사를 해봤는데 적혀있네. 아니 왜 라는 모른다고 게- 하지? 이 라키 씨 조사를 했을 때는 라키와 MJ는 이상한 관계이다. 이상한 관계야. 또. 그래 이게 맞네. 야, 공통점이 있네 아, 그러면. 이상하고 모르는 그 관계야. 친구도 그렇게 생각을 한다고 하더라고요. 역시 일단은 이거에 소장님. 대해서 좀 더 내가 조사를 해봐야 될 것 조사를 같고. 해봐야겠네. 그리고 일단 첫인상과 현인상이 제일 다른 멤버는 본인이라고 적었네. 어떤 의미에서 이렇게 적었는지 모르겠지만 본인을 적었다. 본인도 몰랐던 그 자아가 그치. 네, 약간 MJ 씨가 관종이네. 알았어요. 약간 관종, 오케이. 연예인 되니까 갑자기 뭐 관종이 된 거지. 그렇지. 내가 생각해도 그런 거 같네. 그 친구는 약간 관종기가 좀 있어. 확실히 있어. 근데 그 찾아보니까 그 MJ는 좀 유쾌한 관종. 그치. 유쾌한 재밌어, 관종. 재밌어. 재밌는 관종이야. 재미없는 유쾌하네, 관종도 유쾌해. 있거든요. 혹시 그 비니 탐정이 생각하는 재미없는 관종은 누구지? 왜 시선이 글로 가지? 시선이 훑어본 겁니다. 훑어보다 걸린 거구만. 오케이 알겠어. 왜? 아니야. 뭐 신경 쓰지 말고. 아무도 없어. 저 마지막으로 그리고 이제 MJ 내가 탐정했을 때 MJ가 생각하는 멤버들이 나를 어떻게 생각할까? 나의 존재를 알까라고 적었어. 아스트로 멤버들이 그 MJ라는 친구에 대한 존재를 혹시 알까? 모르던데? 그래서 MJ죠, MJ. 먼지. 그래. 그런 별명이 있다고 들었어 나도. 먼지. 뭔지. 맞아. 조용히 항상 어디 사라지고. 근데 조용히. 가끔 이제 텐션이 낮아질 때 네. 그럴 때가 있대요. 그럴 때 그래서 존재를 자꾸 까먹는구만. 오케이. 근데 존재를 모르긴 너무 시끄럽지 않나? 그러니까 약간 근데 뭐이 정도면 될 것 같아요. 그래서 이제 그 소음 공해가 이제 문제인 겁니다. 그 층간소음. 그럼 그 친구에 대해서 또 정확히 또 조사해 보면서 이제 다음으로 한번 넘어가 볼게. 예. 그 이제 석연 좀 은우라는 친구는 저렇게 생겼구만. 은우라는 친구는 아무도 뭐 안 했나? 조사. 은우 간단하게 뭐 은우에 대해서 뭐 조사해온 친구 있나? 잘생겼다 들었는데. 진우 군이 준비하지 않았나? 은우
여기 뒷장 넘겨보면 있지. 얼천. 자, 이름 차은우, 어. 장래희망. 장래희망. 없고 나를 표현하는 키워드 얼굴 천재. 얼굴 천재. 아 얼굴 진짜. 옆 동네 동구. 옆 동네 동구. 아, 그치. 옆 동네 동구지. 영리. 아, 영리하다. 그치, 영리하지. 아니, 뭐, 이 정도면은, 끝났어. 얼굴 잘생기면 안 써줘. 잘생김. 됐어. 이 정도면은 어느 정도. 멤버들은 어떻게 생각할까? 그것까지만 얘기해. 아, 그래. 멤버들은 자기를 되게 겸손한 친구야. 바보, 멍청이로 생각한다라고 겸손한 친구네. 정말 겸손하구만. 겸손한 거야. 이 이야, 친구가. 역시 겸손해. 내가 생각한 그대로구만. 생각한다. 생각. 그치. 그렇게 적으면 돼. 자, 뭐 억울하면 뭐 나중에 나와가지고 그래, 해명하는 오늘 시간 하는 가져야지. 탐정도 이제 은혜에 대해 조사, 뭐 동민이에 대해서 조사해오겠지 뭐. 오케이. 자, 그러면 이제 아스트로 이 친구들에 대해서 어느 정도 이제 알아봤으니까 이제 카더라 TMI에 대해서 추리를 넘어가 보도록 하죠. 카더라 TMI. 카더라. 그치, 그냥 너 하고 싶은 대로 해. 자, 다음 이제 아로아에 따르면은 또 아스트로 이 친구들이 데뷔 초부터 굉장한 TMI 카더라가 아주 방출한다고 유명하더라고 아주. 카더라가 뭐예요? 카더라가 정확한 사실. 뭐라 카더라 뭐 이런 거. 하더라. 맞아. 하더라의 느낌이. 그런 의미지, 그치. 그래서 뭐라고 뭐- 하더라. 주워 들었는데 그렇더라. 약간 이런 느낌. 오케이. 확인. 내가 MJ에 대해서 내가 데뷔 초 때부터 들었었는데 오줌을 앉아서 싼다 하더라. 정말 뭐 잘못된 걸 조사해왔구만. 소변기를 못 똥도 쓴다고 일어나서 하더라. 산다 하더라. 반대로 사는구만 그 친구는. 반대더라. 잘못 배웠네. 반대라 하더라. 반대로 배웠구만. 아니, 그럴 수 있지. 나도 뭐- 그렇게 들었구만. 그래. 그럴 수 있지 뭐. 자, 그럴 수 있어. 좀 당황스럽지만. 자, 그러면 TMI 끝판왕 아스트로를 둘러싼 카더라에는 어떤 것들이 있고 그 진실은 무엇인지 함께 파헤쳐보자고. 좋습니다. 자, 그러면 그 서기는 저기 왼쪽에 보면은 저 아스트로에 관한 파일이 있거든. 네. 그걸 한번 갖고 와서. 사장님 여기 카더라 끝난 다 거야? 가져가면 될까요? 이게 시작이에요. 다 가져가면 될까요? 아니 그거 3개 갖고 와. 갖고 와서 그 제목을 한번 하나씩 읽어봐봐. 제목. 열일하는 공개 요정 아스트로. 애착 패션 종결자 아스트로. 냉장고 네티를 찾아서 네티? 네티. 냉장고 네티를 찾아서 아스트로. 라고 써져 있습니다. 그래 일단 내가 제목을 봤을 때는 굉장한 것 같아. 일단 네티? 굉장히 진짜 궁금한데 그 네티라는 게 그런 의미야. 그러니까 레스큐 아니야? 아니야 그 뜻이 아니라 그 천사 소녀 네티라고 해서 그 만화에 나오는 그 캐릭터인데 그 약간 착한 도둑이래. 착한 도둑. 도둑이 뭘 도둑이야. 착해? 에이 그래도 뭐 종류가 다양하지. 우리 또 선생님이랑 홍길동이네, 세대 차이가 홍길동. 많이 나네. 아유 그렇게 여기서 그렇게 얘기하면은 좀 서운해. 처음 알았네. 자 일단은 이렇게 세 개가 있으니까 우리 서기가 어떤 거부터 시작할지 일단 하나 골라와봐. 또 냉장고 사건. 냉장고 갑시다. 자 한번 그럼 내용을 읽어줘봐. 어떤 내용일지. 자, 냉장고 네티를 찾아서 요정 목격담 솔솔 아스트로 숙소에 출몰하는 냉장고 네티의 정체는 아유 이게 몇 년이 지난 지금도 안 밝혀졌지 안 밝혀졌어. 밝혀지지 내가 않았지, 알기로는 안 밝혀졌어. 네티가 처음 등장했을 때는 말이지 내가 듣기로는 바야흐로 한 6, 7년 전에 그렇지. 정확해. 정확하구만. 우리가 진짜 오래됐네. 아니 우리가가 아니라 그 아스트로 팀들이 이제 다음 날 먹을 걸 미리 사두려고 맞아. 다음 날 일어나서 바로 먹으려고 전날에 이제 새벽에 편의점에서 자신이 먹을 걸 사와서 냉장고에 넣어둔다. 그 스빌 사건. 아침에 일어나는 순간 허무함. 없어져 있는. 그치 그 허무함. 그리고 범인은 아무도 없다고 하네. 이거 밝혀내야 돼. 내가 봤을 때- 아직까지 잡히지 않았어. 그게 처음 그 숙소 이름이 무슨 스빌? 맞아. 맞죠? 거기는 그렇다 쳐더라도 나는 두 번째 숙소. 나는 아트빌. 거기서 맞아, 거기서 거기네. 의심되는 친구 한 명 있었네. 누구가 내가 몸에 열이 내가래. 그 문빈이라는 친구가 헷갈려 하지 몸에 말고. 열이 많지 않은가. 그치 열이 많지 그 그래서 친구. 밖에서 잘 때가 있었네. 아, 거실에서. 누군가 그러면은 그 움직이는 걸 봤겠네. 나는 문득 본 거 같구만.
누가 왜 그걸 지금까지 숨기고 있었지? 아니 얘기해봤는데 아니라고 했네. 아 양심 없는 친구. 내가 봤을 때 양심 그 친구가 왔네. 혹시 여기 있나 없나? 얘 중요하구만. 그 친구. 야 그 친구 연락해. 그 친구는 아니라고 할 것 같네. 느낌. 아그 친구 지금 어디 갔네? 내가 봤을 땐 이거. 그 청각. 근데 청각. 청각으로 들리는 거로는 근데 그럴 수도 있다고 생각하네. 라키 씨한테도 한번 물어봤나? 물어봤다. 여기 라키 거기에 북에서 왔다고 적어라. 아 쓰면 안 될 것 같아. 동포. 야, 북에서 온 교회. 얘기해봐. 그도 거실에서 자진 않았으나 형 거실에서 아니. 그를 봤다고 한다. 이거 또 목격한 사람이 있었네. 근데 그분이 여기 없다. 아이고야. 근데 그때 한창 스케줄이 많을 때요. 뭔지 알지. 혼자 힘들고 해서 약간 들어온 시간도 늦고 하다 보니까 허기지기도 하고. 허기지고. 그러니까 우리가 얘기를 안 하니까 냉장고에 뭐가 있나. 그치. 맛있겠다 이러고 먹은 거지. 그렇지. 근데 이제 그런 거에 있어서 또 이게 얘기하기가 선뜻. 그치. 쪼잔해 보이기도 하고. 그렇지. 그래서 그럴 수도 있지. 얘긴 해봤었네 한번. 그치. 근데 뭐 이유가 다 뭐 있었겠지. 나중에 나쁜 얘기하세요. 건 아니니까. 자, 그러면 어느 정도 이제 내가 봤을 때 그 아스트로 친구들 사이에서 그 네티는 어느 정도 밝혀진 것 같은데 그 친구가 있어야 뭐 어느 정도 해명을 하는데 뭐 해명할 사람이 없네. 근데 이거는. 우리 석이가 그 친구 목에다가 현상금을 걸었어 지금. 확실한데. 거의 기정사실화를 해버렸네 지금. 그 친구가 여태까지 네티한 것들 리스트를 한번 얘기해볼까? 어떤 것들이 있었는지. 일단은 바나나 있었고 우유, 도시락, 도시락, 라면, 아이스크림, 그 아이스크림. 옛날에 그 슈크림 빵. 슈크림빵. 도시락은 없었고. 아니 도시락 내 거였네. 도시락도 있었구만. 피해자가 여기. 소장님이 아니지. 그다음에 초콜릿. 초콜릿. 냉동실에 내가 많이 넣어놨었는데 다 사와가지고. 근데 내가 그 사건 이후로 항상 6개씩 사와. 어차피 줄어들 걸 아니까. 내 건 남겠지. 하고. 그 6개 중에 하나는 남겠지. 그래도 없어질 때가 있더라고. 아유. 그 사나라는 친구는 그럴 상황에 대비해서 그냥 단톡방에 물어보더라고 먹을 사람. 아이고. 미리 얘기를 해놓는구만. 그게 궁금해. 뭐 귤조림. 귤조림이 뭐야? 귤. 귤조림 사건 있었나? 귤조림 사건이 있어. 누가 그 냉장고를 닦지 않아가지고 그 누군가 냉장고를 분명히 열었을 텐데. 과일 칸에 귤을 안 먹으면 아니. 국물이 새가지고 아니지 콜라. 콜라가 새가지고 귤 콜라 조림. 맞아. 얘인가 본데. 귤라 조림이네. 귤라 조림. 본 적이 없어. 자 그때 그 알지? 누가 콜라를 부어가 나가지고. 그래. 다 굳어가지고. 근데 그거는 내가 봤을 때 지금 아니 좀 아니, 냈어. 그 아트 빌 때야. 아트 빌 때. 자 그러면 일단은 뭐 범인을 못 찾은 것 같으니 뭐 네티는 그래도 어느 정도 좁혀졌으니까. 네티는 요정이기 때문에 넘어가고 뭐 이 둘 중에 뭐 읽고 싶은 거 있나? 막내가 한번 읽어보자. 막내가 골라봐봐. 제가 막내죠. 저 빨리빨리 움직이자 나만. 예, 알겠습니다. 아무거나 해라. 열리라는 공개의 요정으로. 그래 가겠습니다. 가서 앉아서 읽어봐 한번. 앉아서 읽자. 앉아서 읽자. 스나 안나. 말이 심하시네요, 소장님. 자, 두 번째 열리라는 공개 요정. 멤버들 생일 때마다 SNS로 해시태그 장명소를 오픈하는 비니. 그의 장명 노하우는 이거 궁금하지. 그 문빈 친구가 굉장히 열심히 하더라고. 맞아. 다 정해줬더라고. 공모도 받고. 뭐 아주. 그렇게 짓는 이유가 있을까? 그 문민 친구는? 유튜브 조사위원 바로는 약간 그 아까 조사한 걸 계속 열어보네. 뭐가 그게 안 써져 있어. 패드예요. 오케이. 패드구만 또. 터치로 보고 있어. 얘기해봐. 이것들은 약간 이 친구가 이 뭔가를 해주는 걸 좋아한다. 이제 또 해시태그라는 게 또 전 세계적으로도 남고. 그치. 이게 어쨌든 생일을 기념할 수 있는 하나의 수단이 그치, 돼버렸잖아. 좀 더 좋은 선물 해주고 싶은 거죠. 똑똑하구만. 그만큼 그 멤버들 아끼고 사랑하니까. 맞습니다. 야, 그러면 혹시 그 팁이 있나 또? 이게 이제 이름이나 아니면 그 친구의 별명 같은 걸로 일단 라임 같은 걸 맞추는 거죠. 맞아. 라임 중요하지. 라임 중요하다. 처음과 끝.
그러면 혹시 그렇게 지어줬을 때 그 문빈이라는 친구에 있어서 그 멤버들은 혹시 좋아했는가? 반응은 어땠지? 근데 마음에 들어하는 것 같아요. 물어봤나? 그 라키 씨한테 나중에 한번 물어보세요. 그 내 삶이 바로 라키 이렇게. 삶의 그 사나 씨는 그 마음에 든다고 팬들한테 사나 씨 건 되게 잘 썼더라고요. 사나. 감싸나. 네, 사나 아. 행복만 줄게 꽉 감싸나. 그게 그 문빈 친구가 이렇게 한 거였구나. 감싸나. 네. 감동받았나? 감동받았네. 막둥이 반응 안 하나? 뭐 말을 더듬지. 막내 그 혹시 뭐 그 사나 탐정의 반격에 지금 약간 당한 것 같은데. 저 벨 쳐도 되네 벨. 치고 싶으면 벨 아직 안 쳤잖아요. 얘기하고 싶으면 한 번 기회는 있어. 찍어줄 때 치라고. 지금 칠 정도로 화가 나지 않았네. 알겠어. 막내 다리 꼬면 도 작아진다. 이제 길을 생각해서 자 다음 이제 마지막 이거는 이제 뭐 비니 탐정이 한번 읽어주게. 알겠습니다. 애착 펜션 종결자. 아유. 자, 애착 패션 종결자 취존주의. 애착 인형만큼 개인별 애착 패션템이 명확한 아스트로 집중 분석. 끝이네. 끝인데. 내가 일단은 그 MJ라는 친구가 그 빨간 체크 바지 뭔지 알지? 냉장고 바지. 그것 좀 안 입었으면 좋겠어. 그거를 언제까지 입을 건지라는 그 내용이 있어. 그 진진 궁금해하시는데. 친구가 진짜 찢어 발기고 싶다고 얘기하더라고. 그리고 그 위에 그 파란 패딩 좀 안 입었으면 좋겠다고. 근데 그거 입고 또 밖으로 또 나가지 않습니까? 그러니까. 그러면 옷을 입고 그럼 밖을 나가지 그럼 어디 잠옷 가나? 아니었나요? 잠옷 아니었나? 제가 듣기로는 잠옷이라던데. 내가 알기로는 그 MJ라는 친구는 그 옷을 입는 이유가 단 하나예요. 편해서. 왜냐면은 이제 그 또 이제 MJ라는 친구 그리고 아스트로 멤버들이 이제 샵을 갔을 때 옷을 갈아입잖아요. 그리고 이제 뭐 활동 스타일리스트 분이 되게 힘들다고 그 전에 전화가 왔었어요. 왜 뭐 때문에 힘들다고 전화가 왔죠? 냄새가 나요? 오줌 냄새 난다고. 그 MJ 씨가 또 앉아서 오줌을 싸다 보니까 앉아서 싸다 보니까. 그러니까 뭐 가끔 실수하고 네. 그렇지. 아니 뭐 빨간 패딩에 파란 패딩에 뭐 빨간 바지 뭐예요? 뭐가요? 그렇게 왜 입고 다니는 거예요? 그 MJ 친구로 봤을 때는 일단 패딩 그 파란 패딩을 입는 이유. 우리나라 일단은- 국기를 상징하는. 그것도 그러네, 있죠. 그러네. 그리고 단 하나는 일단은 어디서든 튀기 위해서 컬러감으로 이제 시선을 이렇게 끄는 거죠. 이 관종이 맞군요. 네, 저 관종입니다. 관종이네. 네, 관종 맞아요. 조만간은 은색깔도 입을까 생각 중이에요. 은갈치로다가. 근데 그 바지는 좀 버렸으면 합니다. 그래요? 네. 그래서 그런지 이제 팬분들이 색깔별로 보내주시더라고요. 속옷 쪽도 그쪽으로 입는다고. 속옷 요즘에는 네. 그 리폼 해가지고 반으로 잘라서 네. 파란색 하나 이거 해가지고 두 개를 만든다 그러더라고. 네. 두 개 붙여서. 붙여가지고 자기가. 대단한데. 그게 취미래. 저는 할 얘기가 있습니다. 일단은 그 멤버들이 저보고 앉아서 싼다, 일어서서 싼다라고 지금 뭐 말도 안 되는 지금 헛소리를 하고 있어요. 굉장히 거짓을 이제 얘기하고 있는데 눈도 안 맞추는 건 봐요 지금. 다들 지금 이제 자기들이 얘기하고 지금 시선을 피하고 있는데 일단 이거는 짚고 넘어가야 돼요. 저는 쌀 때 서서 싸고 아니 내가 이걸 왜 해명을 하고 있어? 저는 오줌 쌀 때 서서 싸고요. 똥 쌀 때 앉아서 써요. 에? 다 그렇잖아요 솔직히. 근데 왜 말해요? 지금 제 얘기 타임인데 지금 말할 수 없어요. 말 못해요. 지금 제가 벨 쳤잖아요. 말 못해? 지금 아직 안 끝났어요 여러분들. 가만히 있으세요. 가만히 있어요. 에? 그리고 뭐 아까 뭐 팬티, 속옷 뭐 반반 갈라서 뭐 리폼해서 입는다는데 그렇게 능력 안 돼요. 에? 제가 그렇게 꿈의 능력도 안 되고요. 에? 당연히 제가 색깔 막 특이한 건 좋아하긴 해요. 근데 막 그렇게 막 리폼해서 입을 정도는 아니에요. 에? 그리고 제가 멤버들 건 안 입잖아요. 제가 속옷은 안 입어요? 잠깐만 그 말도 안 되는 거 허위를 퍼뜨리면은 억울해요. 에? 그러니까 그거에 있어서 좀 수정을 짚고 넘어가겠습니다. 아니 근데 그 MJ 씨가
그 뭐 서서 싸고 뭐 그 얘기는 아까 끝났는데 왜 자꾸 지금 왜 지금 네, 알겠습니다. 그 일단 친구에 그 대해서는 어느 MT는 정도 여기까지 네. 하고 이제 그 산하로 넘어가면은 맞아요. 이 친구는 그 뭐야 그 애기 이불 애기 이불. 그 아직도 있나요 그 포대기가? 그 그거 포대기가 어떤 거 있는 것 같은데? 같습니다. 그거 사나한테 물어보니까 아직 있는 걸로 알고 있고 그래. 거의 한 3분의 1이 약간 정체를 못 알아볼 정도로 찢어져 있다고. 내가 그 진진 씨 조사하다가 거기에 곰팡이 폈다고. 그 냄새가 그 냄새구나. 그 그 냄새. 방에 내가 그거는 들어갔는데 그거는 오줌 냄새예요. 또 그렇게 가. 제가 생각했을 때는 이제 보내줘야 돼요. 네. 불에 태웁시다. 안 됩니다. 안 돼. 저희 불에 추억이 태우는 아니면- 게 좋은 거예요. 사나의 추억이 다 담겨 추억들이 다 연기로 나가서 그러면은 그 들어오는 추억을 다른 곳에 이렇게 좀 이렇게 보관을 하든가 해야지. 있습니다. 집에 보내겠습니다. 그렇게 한번 고민은 해봐요. 거지. 왜 어머니에게 그 미루십니까? 우리 어머니도 우리래. 그 사나님의 어머니도 그 아기 때 사용했던 포대기라서 추억이 담겨져 있을 겁니다. 그 포대기만 사용하셨나요? 그 추억거리다가 추억하다가 너요? 근데 그게 마음에 드셨나 보군요. 네, 마음에 들었어요. 아니 그리고 내가 조사를 해봤는데 그 사나라는 친구가 원래 잠옷에 뭐 되게 막 그 귀여운 뭐, 큐트큐트한 맞아, 잠옷 맞아, 빠져있다 맞아요, 들었는데 맞아요. 근데 아니에요. 제가 최근에 알고 보니까 크롭티를 입고 자요. 맞아요. 아 맞네. 맞아. 그 사나라는 친구가 요즘 크롭티에 빠져가지고 그것도 라이언으로. 그러니까 라이언 이렇게 눈 이렇게. 그거를 자꾸 배꼽을 드러내는 그 크롭티를 입고 음. 막 귀엽지 하면서 거실에 뛰어다니는데 그 크롭티 입고 그 바지는 아니까요. 그 비버 친구 알죠? 그 똥싼 바지까지 해가지고 팬티를 여기까지 내리고 아니 잠시만요. 크롭티까지. 잠깐만 그럼 어디까지 보이는 거예요? 그 많이 보여요. 그 중간이 많이 비는데. 네, 그 친구 허리가 길어가지고. 그럼 혹시 그거에 대해서 뭐 아는 게 있나요? 그 친구 아닐 텐데 그거 아마 크롭티를 입지는 않았을 텐데. 아니요 확실히 제가 봤는데 크롭티 입고 크롭티였어요. 아닙니다. 배바지 그 똥싼 바지 해가지고 맞아요. 콧구멍에다가 그 뽀로로까지. 중간이 거의 다 살색이에요. 맞아요. 그런가요? 뭐 저희한테 물어봐요? 진짜 모르니까요. 가끔 그렇죠. 가끔. 그 친구 그리고 머리를 3일에 한 번 감는. 그거는 그 짚고 넘어가야 돼. 그건 맞다고 합니다. 그리고 또 봤을 때 그건 맞아요? 그 뭐야 그 방문을 자주 걸어 잠근다고. 왜 잠죠? 내가 알기로는 네, 장구시잖아요. 물어봤어요? 아니. 사나 안 보이시는데? 장구시던데요. 항상 그냥 뭐 하는데요? 사람 뭐 할까 이게 문이 안 열리더라고. 안 열리던데. 내가 봤을 때는 이제 크롭티 입고 자는 모습이 부끄러워서. 네, 제가 알기로는 잠깐만요. 뭐 크롭티요? 잘 때 크롭티를 입고 자는 사람이 어디 있습니까? 당신이요. 조용히 하세요. 저는 아주 깜찍하고 귀여운 라이언 잠옷을 입고 자고요. 그리고 라이언뿐만 아니고 아주 귀여운 레깅스. 귀여운 로투스 그 과자 그 잠옷도 있고 아주 귀여운 걸 입고 잔다고 합니다. 사나는 나지 사나는 그렇습니다. 그리고 저는 방문을 잠근 적이 한 번도 없는데 이거를 누가 얘기한 거예요? 이건 그리고 저는 아주 잘 때도 귀엽게 자기 때문에 방문을 아주 활짝 열어놓고 잘 자신이 있습니다. 네. 자신은 있지. 네, 그래서 제가 뭐 듣기로는 이렇게 결정은 됐어요. 뭐 사나치는 뭐 크롭티 입고 뭐 레깅스 입는 네? 취향으로 가도록 할게요. 자, 다음 뭐 이제 뭐 다른 멤버들의 또 홈웨어의 취향 뭐 조사한 게 있나? 라키 씨. 라키는 뭐 어떤 거 라키에 대해서 뭐 또 뭐가 있을까? 라키 씨는 라키 씨는 요즘에 드레스를 입는다고. 그 친구가 그 라키 씨. 제이미 그 뮤지컬 맞아, 보고 맞아, 나서 맞아. 맞다, 그 맞네. 흰색 드레스. 흰색 드레스 입고 숙소에서 그 막 그 종아리 그 알배기원 다 튀어나온 거 막 맞아, 그 맞아. 걸어다닐 때마다 그 제가 조사하다가 하나 얘기했어요. 그 라키 씨가 그 화장실에서 그 드레스 입고 이렇게 변기에 올려 다리 털 깎고 있었어요. 아닌데 사나님한테 듣기로는 네. 다리털을 안 깎고 이렇게 걷다가 이렇게 엉킨다고. 다리 털이 너무 길어가지고. 그것도 있대요. 가끔 그래서 모기가 거기 걸린대요. 그래서 모기가 파리 지옥이네요. 파리 지옥. 다리에 파리 지옥이 그 있대요. 얼마나 숱이 많으면 요즘에는 초파리까지
잡는다 그 그러던데. 친구가 원피스를 좋아하긴 합니다. 네, 입어볼 생각도 있다고 하고 그리고 그 친구가 지금 제모를 해서 네, 그건 없는 걸로 알고 있고. 근데 좀 주의를 해야 돼요. 그게 이제 시끄럽거든요. 힐을 신고 다니면. 그렇죠. 숙소에서 힐 신고 따라다니면 그 순간 소리가 소리가 너무 때문에 잘 나서. 가끔 아래층에서 연락이 와요. 혹시 뭐 위에서 뭐 하냐 공사하냐 그래요. 매일. 그러니까 두두두두두두. 탭댄스 좋아하잖아요. 라켓 치는 거. 댄스 자꾸 추. 아니 나는 무슨 실내화로 힐 신는 사람 처음 봤어. 아니 뭐 그만큼 일단 중심을 잘 잡는 친구니까. 아니, 그리고 사나 씨한테 들었는데 라켓 씨가 요즘 화장실 씻으면서 노래를 그렇게 부른다. 도라에몽에 나오는 퉁퉁이 알죠? 퉁퉁이. 약간 층간소음이 문제가 될 정도로 그렇게 노래를 그리고 요즘 피아노를 치더라고. 아유. 새벽 2시에. 아이고야. 피아노. 그거는 진짜 그래서 그런지 해야 될 문제야. 뭐 잘 치는 것 같진 않더라고요. 그러니까. 아니 뭐 본인이 봤을 때 만족하면 되죠. 똑같은 걸 계속 치긴 하는데. 뭐 그 친구 뭐 그럴 수 있지 뭐 본인이 뭐. 그럴 수 있어요. 예, 뭐 그냥 뭐 탐정 포기한 것 같은데요? 라키 씨는 그 충분히 그런 마음입니다. 인정하는 거. 인정하는. 그래. 그럼 일단은 뭐 그렇게 내가 봤을 때 여기까지 가기 그냥 귀찮아가지고 그렇게 앉아 아니 있는 뭐 그렇게 된 결론은 그거예요. 라키는 숙소에서 힐 신고 드레스 입고 새벽 2시에 피아노 치는. 거기 제모하다가 안 깎여가지고. 내가 하이힐을 신고 원피스를 입는다고. 다 잃었어 보라. 우리 멈춰 있어. 우리 못 일어나. 그래? 저는요 하이힐도 안 신고요 원피스도 안 입고요 뭐 새벽 2시에 피아노 치는 거는 인정이에요. 네, 근데 근데 소리를 볼륨을 만약에 10이 있으면 1로 해놓고 합니다. 헤드폰 끼고 해라. 샤워하면서 퉁퉁이 노래 부르는 거 왜 그러는 거죠? 설명해 주세요. 해명해 주세요, 라키 씨. 샤워실에서 퉁퉁이 같은 노래도 안 부르고 그 노래를 부르는 진범은 따로 있습니다. M 콘서트라고. 네, MJ 형이 콘서트를 하고요. 저는 샤워실에서 노래를 안 불러요. 요즘에도 다리에 자꾸 모기가 끼나요? 벌레들 많이 모이나요? 새로 나온 개미지옥이라 그러던데. 파리지옥이야. 아니야 진드기. 말 못하는 거 알죠? 죄송합니다. 네, 다리털이 좀 있어요. 좀이 아니던데요? 없냐고 그러면. 화내셔가지고. 이렇게 있을 수 있잖아. 있을 수 있어. 있을 수 있는데 지금은 또 아이돌 러블리한 아이돌을 하고 있기 때문에 네, 관리를 하고 있습니다. 마치도록 하겠습니다. 이렇게 해서 이제 정말 아스트로에 대해서 우리가 너무 많은 걸 알게 됐어요. 오늘 탐정사무소 내피셜 차지 일단 우리 탐정들에게 너무 고생했다 말해주고 싶고 자 뭐 멤버 탐정들 생각했을 때 그 아스트로의 그 카더라 TMI 가장 기억에 남는 저는 일단 그 MJ 아스트로 MJ의 그 서서 싸고 앉아서 싸고 서서 싸고 앉아서 싸고가 제일 기억에 남고. 근데 뭐 앉아서 할 수도 있죠. 나를 왜 치지? 그럴 수 있지. 형이 조사해요. 그래. 그 라키의 그 파리지옥. 제일 기억에 남는 것 같네. 그래. 나는 뭐 산에 그 크롭티. 크롭티 너무 섹시한 것 같네. 맞다. 자 이렇게 해가지고 오늘의 이제 추리는 끝이 났는데 이제 우리가 이제 아까 처음에 얘기했던 MVP를 뽑을 차례야. 오늘의 가장 멋진 활약을 펼친 단 한 명에게 주어지는 탐정 수료증을 이제 수여할 예정인데 자 각자 한 명씩 이제 어필을 해봐. 어차피 내가 주는 거니까 나에게 어필을 한번 해보라고. 내가 고기 사줄게. 내가 봤을 때는 추천해도 되고 뭐. 그 앉아서 싸는 거, 일어서 그 발견한 거는 쉽지 않거든. 난 진진걸 추천하네. 그거는 밀색 취재를 해야 가능한 거야. 본 걸 거야. 봤으니까 얘기를 하지. 무장고 얘기를 할 수가 없어. 그래. 진진 탐정은 나는 원래 어필할 마음 없이 누구를 추천하려고 그랬는데 일리가 있어. PD 탐정이 얘기한 대로 좀 고생한 거에 대한 보답을 받을 때가 되지 않았나. 나도 진진 막내.
막내 한번 받아야지. 자 이렇게 해서 뭐 진진으로 일단 몰렸는데 선택은 뭐 내가 하는 거니까. 그럼. 일단은 오늘의 MVP 탐정 술주를 받게 돼. 다 한 명은 사나 탐정이네. 사나 탐정이네. 진짜? 왜냐면은 내가 진진 탐정이 그 MJ에 대해서 너무 이상을 좋아했기 때문에 내가 이상을 조사했다고요. 다 말도 안 나오네. 참네. 자, 나야. 와. 그런 게 아니네. 소소할 수도 있지. 자, 이거 끝까지 그렇게 몰고 가면 큰일 나네. 알겠어. 자, 일단 탐정 술주. 프로필도 있네. 아니야. 인스타 아니구만. 아니, 저기 뒤에 봐봐. 다 있어. 다 있네. 주작 인스타. 주작 인스타로 바뀌었다. 예, 저기 탐정들 흥분 가라앉히고. 자, 일단 사나 탐정에게 이렇게 수료증을 수여하도록 하겠습니다. 감사합니다. 자, 이렇게 된 거, 사나 탐정은 이제 나와 함께, 여기서 같이 이제 추리를 쭉 할 생각은 없나? 누구 눈치를 그렇게 보는 건지. 제가 본업이 있어가지고요. 그래서. 좀 생각을 해봐야 될 것 같습니다. 그래서. 그거는 제가 좀만 생각해보고 말씀드리도록 하겠습니다. 본업이 더 좋아가지고. 그래, 그렇게 하도록 하지. 굉장히 서운하네. 저걸 읽으라고. 내가, 저 뭐 있어요? 써 있잖아. 함께는 좀 그렇고 야, 연기를 해야지, 연기를. 함께는 좀 그렇고 제가 인수하는 쪽으로 가능할까요? 네가 이 자리를 제가 인수하겠다. 거기 자리에 가겠습니다. 그건 좀 선을 넘는 행동인 것 같아서 그냥 퇴근하면 되겠네. 난 그렇게 약간 인성이 좀 소장님이야말로 갑자기 지금 이러고 계실 때가 아니지 않나요? 아루아가 두 눈 부릅뜨고 기다리고 있단 말입니다. 여러분 요즘 엔잡이 유행인 거 아시죠? 자, 아이돌 자랄 팩트 인스타 탐정사무소 내피셜록은 다음 주에도 계속됩니다. 안녕. 팩트 온탑인데? 다시 해. 맞아. 바이바이. 저희 나가면 나가. 퇴근해. 일로 나가면 되네.